ขอเสียงเขมรหน่อยเร็ว เฮ้ย ปล่อยบ้านนอก ขอบคุณครับ เฮ้ย เฮ้ย อะยะ ยะ ยะ อะเย เย เย ใครไม่สนุกก็ช่าง สนุกแต่พวกเราก็เอาเถอะ ศิลปะอีสานใต้ เขาเรียกเลยว่าการตรึม ศิลปะอีสานใต้ เขาเรียกแล้วว่าการตรึม เสียงกลองดังมาโจ ก็พรึมพรึม มาเนี่ยเอ้ย การตรึมของพวกเรา โอ้ยนางน้องเอ้ย การตรึมของพวกเรา มาเถอะแม่คนงาม อย่ามัวละว่ายืนเศร้า เฮ้ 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 อย่ามัวละว่ายืนเศร้า มาเถิดพวกเรา วันนั้นจะพารำในว่าการตรึม โอ้ยนางน้องเอ้ย จะพารำในว่าการตรึม เฮ้ย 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 อะยะ ยะ ยะ อะเย เย เย มาเถิดน้องมา จะพารำในว่าการตรึม มาเถิดแม่คนงาม จะพารำในว่าการตรึม เสียงกลองไม่เคยพาเศร้าพาซึม นี่แหละการตรึมแห่งอีสานใต้ โอ้ยนางน้องเอ้ย การตรึมแห่งอีสานใต้ เดินทางมาไกล มาจากเมืองต่ำน้ำกิน เฮ้ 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 เมืองต่ำละว่าน้ำกิน มาแม่สาวอยู่พิน นางน้อยกลับถิ่นนะว่าคืนร้อน โอ้ยนางน้องเอ้ย กลับถิ่นในแม่คืนร้อน ขอขอบพระคุณครับ ที่มีรางวัลว่าน้ำใจ ขอขอบพระคุณครับ ที่มีรางวัลว่าน้ำใจ จากคุณพี่ชายสามวัยนางเอ้ย ให้มานั้น 100 บาท โอ้ยนางน้องเอ้ย ให้มานั้น 100 บาท ขอให้ร่ำให้รวย ถูกหวยละว่าลอตเตอรี่ ถูกหวยละว่าลอตเตอรี่ ขอให้เป็นเศรษ ថាចន្រៃថយថា ក្រមុំចន្រៃថយ។ เ ที่เราเกิด แม่ธรณีโปรดช่วยซับน้ำตา หินภูผาฟังเยอะจำเรียงหลายเลย เรียนเชิญท่านอยู่ด้านนอกกันแล้วกันนะครับ น้องขาวเคียงคู่ โฉมตรูจำเรียงไม่เคียงใคร พี่ชายงามกลางไพร แม่สบายคิดถึงจำเรียงจังเลย ไอ้หนุ่มก็สาบาน เคยฝันในร่มเรียนเคียงเขนย หินภูผาที่จำเรียงเสียงรัก หน้าผาหักที่เพราะรักแม่สามเชย เอาลิงปางปางปางทางที่นี่ ให้เพื่อนซี้ไปซี้ไปถิ่นที่เราเกิด แม่ธรณีโปรดช่วยซับน้ำตา หินภูผาฟังช่วยจำเรียงได้เลย ยาวไป พม่ารำหวาน อีสานใต้รำกันตรึม ละพม่ารำหวาน อีสานใต้รำกันตรึม มาเถิดคนงามอย่ามัวเศร้ามัวซึม มาโจกพรึมพรึม ไอ้ตัวดำบุรีรัมย์ อีนางน้องเอ๋ย แม่งามคำ มาเถิดคนงาม จะมารำว่ากันตรึม แม่ชอบมาไฟ โอ้นี่แม่ใบมะยม หน้าตาอย่างข้ามองแล้วไม่ดำคม หน้าตาอย่างข้ามองแล้วไม่ดำคม มาเถิดแม่ยอดมะยม ไอ้ดำจะชมเชยทอง อีนางน้องเอ๋ย แม่นวลน้อง ไอ้ดำจะคู่ครองแม่น้องทั้งสี่หัวใจ แม่ชอบมาไฟ โอ้นี่แม่ใบอนาถเอ๋ย แม่ชอบมาไฟ โอ้นี่แม่ใบอนาถเอ๋ย มือซออย่าไปรักมันเลย มาเถิดสามเชย จะพากลับไปด้วยกัน อีนางคนงาม ว่าบ้านฉัน เอามาเถิดสามท่าน จะพารำกันทั้งคืน อนิจจายาจิต โอ้ อนิจจายาใจ อนิจจายาจิต โอ้ อนิจจายาใจ ทำบุญนะทำบุญอย่างไร ทำบุญว่าทำบุญอย่างไร เอามาเถิดแม่สามใบ จะได้ครอบครองเธอ อีนางคนงาม น้องเอ๋ย มาเถิดคนเอ๋ย อย่าไปไหนเลย เจาะกระตกยูน เดี๋ยวสานต่อทางด้านเวทีกันแล้วกันนะครับผม พบกับทีมงานจากจังหวัดเพชรบุรีนะจ๊ะ เฮ้ย เฮ้ย สานต่อทางด้านหน้าเวทีเลยก็แล้วกันนะครับ สับเปลี่ยนกันไปเรื่อยๆ กับเราทีมงานวารีศิลป์